루카스 모우라가 이번 시즌을 끝으로 떠날 수도 있다고 암시했다. 영국 풋볼 런던 은 18일 이하 한국 시간 모우라는 아직 계약 연장 옵션을 발동하지 않은 상태에서 이번 시즌이 끝날 때 무슨 일이 일어날지 확신할 수 없다고 인정했다. 며 그의 인터뷰 내용을 전했다. 모우라는 2017에서 18시즌부터 토트넘 유니폼을 입었다. 손흥민, 해리 케인 등과 함께 공격 라인에 포진됐다. 특히 2018에서 19시즌 유럽 축구연맹, 우에파, 챔피언스리그, UCL, 아약스와의 4강 맞대결에서는 해트트릭을 기록하며 팀을 결승으로 이끌기도 했다. 하지만 점차 입지가 줄어들었다. 좌측에는 손흥민이 맹활약을 펼치며 자리가 없었고 우측은 데얀 쿨루셉스키가 오면서 점점 벤치에 앉는 일이 잦아졌다. 여기에 올여름 히샬리손까지 합류하면서 더욱 입지가 줄어들었다. 부상까지 겹쳤다. 모우라는 시즌 초반 힘줄에 부상을 입어 5주 넘게 전력에서 제외됐다. 최근 부상에서 복귀했지만 여전히 경기력이 올라오지 않고 있다. 이런 상황이라면 내년 여름 토트넘을 떠날 가능성도 있다. 모우라는 2023년 6월까지 계약을 맺고 있지만 아직까지 재계약 움직임은 없다. 1년 연장 옵션이 있지만 이마저도 불확실한 상황이다. 모우라 역시 재계약을 고심 중인 것으로 알려졌다. 그는 지난 17일 팔로워 55만 9천 명을 보유한 브라질의 유튜브 플로우 스포츠 클럽에 출연해 내 계획은 솔직히 말해 축구를 하고 높은 수준에서 뛰고 좋은 리그에서 뛸 수 있는 클럽에 있고 싶다. 아직 태울 장작이 많고 나는 30살이므로 아직 어리다. 며 더 많은 출전 시간을 원한다고 밝혔다. 토트넘과의 계약 연장 옵션에 대해서도 입을 열었다. 모우라는 내 생각은 토트넘에서 이번 시즌을 끝내고 우승을 위해 노력하고 가족과 함께 나타날 제안을 듣는 것이다. 국가, 클럽, 재정적 측면 등을 고려할 것이다. 그 다음 최선의 결정을 내릴 것이다. 토트넘이 재계약을 원한다면 나도 좋다. 재계약 제안을 들어봐야 한다. 그들이 원하지 않는다면 나는 자유계약으로 떠날 것이고 더 많은 제안이 올 것이다. 고 답했다. 모우라는 다니엘 레비 회장에 대한 칭찬도 아끼지 않았다. 그는 최근 몇 년 동안 회장이 한 일은 분명하다. 그는 마우리시오 포체티노 감독을 데려왔고 선수들을 바꿨다. 그들은 해리 케인, 손흥민을 데려왔고 구단은 확실히 두 선수에게 많은 빚을 지고 있다. 토트넘은 이 선수들 덕분에 지금의 모습이 됐다. 며 엄지를 치켜세웠다. 이브 비수마는 2022 국제축구연맹 피파 카타르 월드컵 휴식기 때 안토니오 콘테 감독 눈에 들기 위해 노력할 생각이다. 영국 풋볼 런던은 19일 한국 시간 콘테 감독은 월드컵 휴식기를 활용해 일부 선수들에게 자신의 철학을 더 확실히 주입할 것이다. 두 명의 미드필더를 끌어올릴 계획이다. 비수마, 올리버 스킵이 주인공이다. 고 보도했다. 토트넘은 로드리고 벤탄쿠르, 피에르 에밀 호이비에르로 이뤄진 확실한 중원 라인이 있다. 둘 모두 올 시즌 폼이 최고다. 활동량, 수비 지원, 기동력 모두 우수하고 전진성에 이어 득점력까지 갖췄다. 중요할 때마다 득점을 해주고 엄청난 키패스로 기회를 창출하며 토트넘 모든 부분에 도움을 주고 있다. 벤탄쿠르, 호이비에르 둘 중 하나만 빠져도 경기력 차이가 극심하다. 반대로 두 선수 중 한 명이 경기장에 투입하면 토트넘 흐름이 달라진다. 그만큼 영향력이 크다. 문제는 체력이다. 월드컵이 겨울에 치러지면서 전반기 일정이 매우 빡빡했는데 벤탄쿠르, 호이비에르는 많은 경기를 소화했다. 휴식을 주려고 했지만 비수마, 스킵 경기력이 아쉬워 많이 쉬게 하지 못했다. 정말 많이 뛴 벤탄쿠르, 호이비에르는 각각 우루과이, 덴마크에 합류해 월드컵까지 치르고 온다. 토트넘 입장에선 좋지 못한 일이다. 둘의 체력을 보존해주면서 경기력을 일정 부분 유지하기 위해선 비수마, 스킵 활약이 절실하다. 특히 비수마가 영입 당시 기대보다 더 잘해줄 필요가 있다. 비수마는 브라이튼에서 뛸 때 잉글리시 프리미어리그, EPL, 최고 미드필더 중 하나였다. 기본적인 위치는 수비형 미드필더였지만 빌드업, 공격 관여도가 높았다. 거친 플레이로 비판을 듣기는 했으나 수비력도 매우 훌륭했다. 만능 미드필더로 불리며 브라이튼 중원을 책임졌다. 기대를 안고 토트넘에 왔는데 무색무취한 모습만 보였다. 풋볼 런던은 비수마는 EPL 최고 미드필더였다. 토트넘이 많은 돈을 투자해 데려왔는데 지금은 브라이튼 때 근처도 못 갔다. 콘테 감독은 비수마가 수비를 더 개선해야 한다고 생각한다. 고 이야기했다.